三兜，Buddhaṃ saraṇaṃ gacchāmi，Dhammaṃ saraṇaṃ gacchāmi，Saṅghaṃ saraṇaṃ gacchāmi。Dutiyampi Buddhaṃ saraṇaṃ gacchāmi。Dutiyampi Dhammaṃ saraṇaṃ gacchāmi。Dutiyampi Saṅghaṃ saraṇaṃ gacchāmi。Tatiyampi Buddhaṃ saraṇaṃ gacchāmi。Tatiyampi Dhammaṃ saraṇaṃ gacchāmi。 Sadhu sadhu，有報一有報四，我一年一年老了，愛70愛來了，so 我實實講，過加幾個月我欲停講經，了我愛汝人毋通會記甲我，了我本愛袂記甲汝人，我毋是講無情。我老了，所以我欲去修行。佇大陸大陸我無蝦米愛出來了，所以汝人若是有這个機會修起這个德，這个德久久若是激心激心提來聽。了今日我欲講的就是這个31緣天頂，前下久我捌講佇這邊，但是我無拆按呢用。今日我欲講一緣一緣地獄按怎樣，做餓鬼按怎樣，做禽獸按怎樣，做妖精妖怪按怎樣。來咱聽好好看，聽了會曉驚，會曉驚了毋敢亂做，按呢就是講行著路了。無一个教像佮佛教講啊，咱這个這个 universe，咱的這个地球，佛講是31緣，大佇下底是地獄、禽獸、餓鬼、阿修羅，了做人，了六緣的天頂是叫做欲界個了，這个十一緣個了是叫欲界。地這苦的所在四項，了做人去頂面27緣是叫做快樂的世界。這快樂的世界，佮這个死的苦的世界，佇這邊人若是講欲斷開的點聲有貪、有勝地、有妄想，最後欲斷開的點聲，因為有這个叫做三毒。伊無通出世做人，毋通講欲出世做尪公。第一個這个快樂的所在，都袂通出世了。所以聽經了欲明白，哦，欲斷開的點聲是真正主要的要緊。了你看佛講，咱這个地球31緣，了毋是講緊咱這个世界爾。你看外面。四百 million million 的這个世界，逐逐个本是有這31緣。別个教無講按呢樣，別个教講這个世界爾啊，但是 Buddha 親眼看著，毋是 Buddha 一人親眼看著，伊教伊和尚了，伊和尚啥一个叫做 Anuruddha，伊看著攏總這个1萬粒的這地球，攏總有三十一緣。嗯，到尾尪公佇大陸到未來，伊本會看著，做和尚本看會著了。你看別个教無相佮咱這个佛教看著，佮你明白按呢。今日科學本證明講，possible life in other galaxies。伊人嫌疑講，蹛佇這个別个諸府。這个叫 galaxy，本是有人有眾生佇蹛，特別 Buddha 2000幾年前的時，伊就看著，攏總有這31炎的天，天佮地獄攏總有佇這邊。所以，看咱咧看這個叫做這個 universe，死的所在是叫做苦的所在。人真正無明白，人講欸，毋使做好，毋使去鬧人，毋使去拍手，夠額了。Buddha 特別真正明，人若是無做好，啊無話講 negative，伊無功德，若是無功德，伊是出世上第一好，就是叫做妖精妖怪 asuras。落來伊出世做餓鬼，落來伊出世做禽獸，落來伊出世做地獄，無做好按呢樣，你恬恬做惡，閣無做好，彼个是生根掉佇地獄，掉佇地獄，較頂我聽講予人聽，今日佮後個禮拜，這2個禮拜，攏總我貼遍地獄予人看，聽了會曉驚才好。所以人佇外面佇講啊，毋使做好啊，是真正戇的人。按怎會叫真正戇的人？就是講啊，伊若是無愛做好，伊所出的行動是叫做 negative energy，不過欲出世苦的所在。今日 Buddha 講明白，做人起閣閣加26炎，攏總27炎，這個 Buddha 叫啊 sugati，那死的苦是 dugati，這 dugati 是人真正無通笑，恬恬佇苦。27炎有做好，嘛你才通出世。但人這個27炎做人是第一個 sugati，sugati 是快樂的所在。特別你看第一個這個快樂的所在，你看人本有的笑佮無嚇，有的人哭佮無嚇，有的人逐逐對佇揣，逐逐對來食，有的人食甲袂了佇四山也，攏總對佇倒落來，布施爾爾。講來講去，攏總福氣，攏總有通食，有蝦米，有通穿，有通帶，恬恬笑，無蝦米好。伊就是講，伊有願意掙這個福，伊今日通來出世，白白做人是做人，按怎伊來出世佇福業人的腹肚？按怎我來出世佇無無類人的腹肚？蝦米事出世爾爾？伊大的藥拿是金的藥拿，我大的就是塗跤厝一塊牛奶，按呢就是叫做我的門床，第一爽的門床有第一塊牛奶通大，這攏總 Buddha 貼明明，攏總是對佇布施。今日你才看，懸佮低，媠佮無媠，聰明佮無聰明，落來閣是戒。人骨落來閣是善，做叫做布施受戒濟善，這個就是講佇做好。人今日若是會曉做這個三項，真正有希望。後世後幾若世，伊漸漸欲蹛佇快樂的所在。所以今日咱的這明白，死的苦的所在，就是地獄第一慘第一個。地獄136個地獄，閣真好冊，伊寫寫較明。伊講 actually 是264個地獄。嗯，咱這地獄第一苦的地獄，第一低的地獄，咱唐人叫無間地獄。話這個無間地獄啊，是你佇現法你啊，貪三擺無一個時間予你通歇喘。這個聽台後禮拜我佇講，甲某這地獄你攏在聽看。地獄起來頂面就是禽獸，禽獸了起來較頂面是叫做餓鬼，餓鬼了又精又怪。這個死的所在是苦無功德。了人若是漸漸講按呢話，就是希伊的希望是講，我莫來出世做人，我欲來蹛佇這死的苦的所在，真正會。了若是閣較愛，閣較猛，欲落這個死的苦所在，毋使聽咧人講，共共吐死做惡，聽著真正快樂的。死的苦所在了落來就是去做人，了過六緣的尪公，這六緣的尪公就是第一個尪公的生天頂是叫做四大金剛大天頂，東南西北，這個叫做 The Four Region Kings of Heaven，這叫四大金剛，彼個第一個天頂。四大金剛頂面較懸叫做忉利天，咱的天公大。閣較懸一個是叫夜摩天，閣較懸是叫做兜率天。咱的佛伊阿媽出生了後7日後，伊人離開世間，了今日伊出世佇遐邊叫做兜率天。咱的彌勒菩薩，阮蹛佇兜率天佇天天台佇遐邊，9點聲伊本欲來落來，欲來牽來鬥跤手人牽牽繩人跳出這個苦海。這兜率天過了頂面閣有兩緣，叫做化樂天。這個尪公日暝漸漸變化、變化、變化，老熱佮變化，伊袂蝦米伊變出，伊袂蝦米變出。閣第六緣的尪公就是叫做 Paranimmitavasavatti Deva。這個我袂曉講唐人話，但是我講予聽。伊的尪公會 control 會控制彼個第五緣的，你人漸漸變變變，這個伊會控制伊伊放 brake 予你人，無人漸漸直直變變變到無彼，世界會變到亂七叉，所以遐邊有 control。所以這個六緣的尪公佮人七緣佮死的苦所在是叫做欲界。啥物事咱叫做欲界？因為逐逐的眾生有這個欲火。查埔就愛查某，查某就愛查埔，狗母就愛揣狗公，狗公就愛揣狗母。鳥本是像，伊阮逐逐禽獸攏總有公佮母，所以叫做欲界有欲火。這個是11緣，阿摩話講 sensual world，the senses play a very great part。去去過16緣，這個十六緣無。無查某，攏總查埔。你人若是做好，噗出世遐變查埔，and 攏總查埔，無講有愛情，我頭聲皮哦，你你頭聲皮哦，我無攏總查埔，欲火無，欲火無貪食無蝦米無這個六六根的享受，真正恬。and 欲按怎去彼個所在，伊人坐禪佮坦擺談叫 jhana，jhana 是入定，入定了死了出世佇遐邊的所在，攏總查埔真正媠，伊人遐邊毋使有電火，這個電火無，伊人去到落關，你看真過，我捌講沙利布達欲去度伊的媽時，大願天王落來。半暝1點落來，落來佇伊媽的厝，你半暝一點上啊，正天光12點，日頭按呢旺，光啊，人尪公出光按呢哦，所以這個叫做 Rupa Rupa World，這啊這叫 Brahma。今日你看有的暗下這四面佛，actually 這句佛毋通講，佛是正等正覺才成佛，這個四面神就講較會使，若是較𠢕就是講啊，大願天王的尪公，遐邊攏總查埔，蝦米屬於這個四面？到若是欲去出世遐邊，你人這欲有這個四點的行，真正強。這四點的行是啥物？你人所做的物件是真正惜。你會曉惜你爸母，你會曉惜你先生，你會曉惜你查埔人，你會曉惜你囝，你會曉惜你朋友，你有這個惜的心。閣第二項，吉善，看著人苦，哎呀，真正吉善吉善。哎呀，我的爸你看，舊時按呢免看啊，你看無力。爸爸我做予你，這我做，媽媽媽媽我做予你，真正吉祥的媽媽，兩項了。第三項，看著人成功，伊歡喜，哎喲，你這個你做了，我看你一直一直你生意直直好，直直好。若是讀冊囡仔，哎說你做真正好，你趁七個 A，我才趁一粒 A 爾爾，啊，恭喜你，恭喜你，真正歡喜人做較好過伊，人較𠢕過伊，抑是人較媠過伊，伊無食錯，伊倒頭變伊歡喜，做這個是喜歡喜。And then 有當時人罵伊，伊心定，伊無起哄；有時人學落伊，伊也也咩心，伊無跳上來，甲達布魯佇跳按呢。這個就是伊，伊有這個四項：慈悲喜捨。你女人若是漸漸佇關的心，愛有這個 love、compassion、sympathetic joy and equanimity of mind。當人話就是講，我會笑，我會吉善，我看著人做好，我會歡喜。我若是人學落我，是人罵我，我會心平平。這個四項，女人會趁出世佇色界天，咧十六緣，攏總大部，and 伊關是真正好好。閣若是講坐禪坐較深，三擺尾來，你看相顧無相顧，蝦米攏無，and 尾來你叫做 arupa jhana，arupa jhana，你去出世，尪公伊無相顧，伊有心爾爾，這個有四緣，所以四緣是叫做無色界天。十六緣是叫做色界天，閣十一緣是叫做欲界。但係這欲界十一緣，四緣是苦，and 這個苦，佮這個攏總加了三十一緣，這叫做三十一緣的天地。今日我會講的經就是講啊，咱我 start from 一塊樓梯爬去慢慢。所以今日我欲講對地獄，但是我未對地獄，我欲講淡薄。咱逐逐人生了就老，就病，就死，死了隨隨閣出世了，生老病死，生老病死，生老病死，幾斗，Buddha 講袂算了，毋通講幾斗。幾幾個大劫，這個大劫咱會記無？舊時我捌講，一粒肉脣七支手的闊，七支手的長，七支手的懸，100年一斗，一個仙女舉一個長的布來切，切甲這個穿這個肉脣直直切，一百年一斗袂使逐逐日切，一百年一斗來切，切到這個七七支手的肉脣倒甲無去。馬路是一個大劫，啊！你人出世來生老病死，生老病死，幾個大劫？同諸府這個地球，你提一粒沙是一粒大劫，同諸府的沙，你循環你人來出世老病死，幾個大劫？and 閣漸漸佇金條做人做鬼做禽獸做做一項一項佇跳，有時做尪公，你莫想愛跳出這個這個苦海，莫來生老病死。拄著佛本是真正濟道，你知無偌濟佛來了？Buddha 講真正明，恆河恆河江的沙，River Ganges，2000幾支手的彼個江，一粒沙一粒佛，一粒沙一粒佛，按呢濟佛來了，still 如果毋知醒，閣 still 佇流熱，愛來出世，愛來出世，愛來出世，就是 Buddha 講，真正戇，真正苦。咪 Buddha 就是講，真正大慈大悲，哎呀，如果漸漸啲老咗欲來出世，毋甘欲脫離這個苦海。而今日你知無？咱來出世按呢濟，Buddha 講，覺得囝做你激心，抑是有當時你真正愛的物件死，像講你囝死，抑是因為你貓死，抑是你狗死，你燒的，你哭甲你目油抾起來，全世界的水分較少過你目油。人掠你來斬頭，一個牙斧頭剁落來紅毛棍，彼个血霧去這紅毛棍的位啊，抾起來彼个血，較濟過世界的水。你看這邊去去海邊，看去巴德，這个是叫做鋼鏡片爾爾，騙甲這个世界。and 落來 Buddha 講，你知無一個人今日來做人，無想愛做好，了後世失敗來去做禽獸，抑是做餓鬼，萬事只係失敗了，閣欲聽台，閣欲來出世做人，真正艱苦。咱伊徒弟問佛世尊，你講閣若是失敗了，閣欲來出世做人，按怎艱苦？伊講袂去講，伊個徒弟講，你予我一個批評，我看著批評我才會知。做佛講，像甲一個青暝龜蹛佇 sea 這 ocean 世界的大水的呢，100年一擺，伊的這个青暝龜會起來，暗暗弄著一支叉攏蹛佇水面，或一支叉攏下下佇水面，了暗暗伊青暝龜起來，加只去擋著咧叉。是真正艱苦，是幾百千萬年斗無定著，你才通弄著咧叉，所以真正艱苦。所以逐逐個咱來去出世，進掉這个苦海，會使講啊，幾百萬年斗咱來出世，嘛你無定著兩三斗，咱會曉講這个惡，這个好，逐逐個咱來出世。惡是蝦米毋知，好是蝦米毋知。四萬年斗，嘛你無定著兩三斗，你會知講 what is good，what is bad。所以咱欲知，漸漸大啲到了出世，出世佇這個死的苦所在，險邊是甲了大隻細戇啊，你識你食戇。有力堪興無力，這个世界攏總是你堪興我，堪興你，你食我，我食你，你傷我，我傷你，and 蹛佇這个苦的所在，真正凶，真正猛這个物件。咱來出世做人，按呢艱苦，特別欲來過來出世做人，啱啱閣有通聽佛經，苦較艱苦。一千擺咱來出世做人，Ledi Sayadaw 講真正明，out of 1,000 times you are born as a human，1000擺你來出世做人，無定著有一擺你通聽著經，佛的經。所以你來看，若是黑暗的點聲，無佛經通聽，人總是講，甲了是亂來，按怎叫做亂來？你愛蝦米？他拜託會趁，拜託會趁，毋使做，無影無食，這个物件無影無食。所以這个我莫講，這邪見是真正。逐逐個咱來出世，Buddha 講，micchā diṭṭhi wrong views。有當時咱來出世，咱反對佛教的人，所以你人今日看，真正濟人濟善愛做好。有當時你人念經，阿彌陀佛，阿彌陀佛，阿彌陀佛。特別你人怎麼看，有當時的思想家己浮起來，罵佛，無影無食，無影無食，入佛入佛，沉落海，沉落海。我幾若人來問我，師父你按怎我佇坐禪，踮無踮這个想，踮無叫我罵佛，叫我罵這个和尚，叫我蝦米？啊！我講你看啊，把你才知啊！你幾百千萬年世，你是惡的人，你是反對佛的人。今日這个形頭尾佇水底，你坐線了掂了，伊浮起來，了你看著。你人家己站看，有時啊，愛做好，掂無掂，無影無跡，無影無跡。你佛沉落海，沉落海，沉落海。這按怎我點做好按怎，你這个啥物聲來，家己拍家己頭殼，卜，毋是你的自覺，這个佇海底浮起來，舊時所做。有的人講：哎喲，你看我這个囡仔來出世，按怎咧歹生地啊？哎喲，伊無自覺，伊錫這伊錫彼个，伊燒的物件伊本錫，人講啊買予伊，好的時𨑨迌，人欲共伊提伊毋予，他等來起風的時，伊會燒彼个物件，特別你看伊舉來錫，按怎按呢歹生地？伊愛的物件都敢錫，但是伊愛的某，本你敢舉咧某來趁。就按呢生地跌打落來啊！哎呀，彼个某就講，啊，你我來知講按呢歹生地，我毋敢教人，你管的人，這生地跌打落來啊，幾百千 million 世，伊是攏總壓車，攏總佇，敢若是佇拳頭母的物件，就是苦的物件，所以地獄的形攏總出來了。逐逐過咱佇做行動，心口意的行動，一个啦。做咱一个啦，所想是想無影無跡，所講的話，因為你心有垃圾，第一厲害的垃圾是對啥物貪、勝地、戇想，因為有了按呢行，你話出來，本是有這个貪的話，了勝地有。你欲叫伊講好話，伊袂講好話。因為這个勝地有，伊話是勝地的話。欸，有的人會假，特別你來看好，伊話生氣的話。所以這个就是攏總今日咱所做跤手的行動、喙的口業、心的想，因為對咱的行 mental properties character。咱的這个 mental properties 這行心的行有了按呢心的行，咱出的這个行動、心口的行動是惡毒的物件。And 第一要緊，咱欲顧啥物？這个貪勝地戇想是對這个我我我，你講臭我，你知我濟濟，我的把是濟濟，拿督丹斯頓，甲了。攏總這个我，你知我濟濟，這个我我我叫做我見。Buddha 講 sakkaya ditthi，這 sakkaya ditthi，正正是這个行叫咱做惡。所以今日有人看坐禪，攏總甲了是蝦米？頭一項是欲割這个我我我。人若是無這个我較濟，你看伊个人，濟濟做的，我看一按呢這个花真正媠，濟濟做的，按呢看這个按呢媠。若是你查某伊做的，伊若是有大業，大業要緊啊。特別伊若是無這个我較濟，啊，我凊彩做啊，毋知做人教我做，我捌你做按呢，這个頭家學做，啊，頭家學做都按呢好了啊。無啦，你看得落好，你去看我朋友做的真媠，你看伊話無這个大業，所以講的話袂傷著人。今日你看，若是講你，若是行行你弄著一个人，伊若是有啥物我見想，我一日我才聽一个故事，一个人食酒，食酒了伊醉，醉了伊行入欲去彼个 hotel，伊去弄著一个生善面的人，了，你看這个人，後頭伊是醉了，伊講阿哥啊，sorry 哈，我醉了哈，我行來袂 steady 弄著你朋友啊，來伊入去，他等我出來，向邊入去過去啉，你看，這个是對貪，哎，咱啉了過出來，過去弄著好一個人講冤仇路，會過去欲拄著，欲揣事，欲有事，伊會因過來今日的時日到，閣啱啱愛去弄著別人，過去弄著伊，伊閣 apologize，哎呀，friend 啊 friend，forgive 我啦，我你看行本袂行了，but 你知我出嘴，我蝦米 gangster，所以這個叫做 bearing scraper，共你拄落去，我你知我出嘴，我是一個 gang 的頭，這邊個了是我是大哥，你把你出知啊，你點點目睭無高聲，你點點你弄我。他那我予你知，但是拄咧，伊就落去伊毋知，啊落地獄伊是伊知。他那欲落講啊，落地獄，佮這个死的苦所在。馬西西多佮這 Ledi Sayadaw 講，就算若是明白這个苦，聽著這个經會曉驚，驚了毋通做。無聽經的時，無聽無聽經，閣袂要緊，無相信的，伊人袂走，伊人人就講我無聽經，我戇戇做，戇戇無事，你戇戇做，你才大淒慘。會曉聽了會曉驚，有時閣敢做，有咧是咬喙齒緊做，因為我嘛，赤白白，有時我就罵伊，就看伊，死啊嘛，你較早死較早好。啊！但是咦咦，是完了講啊，死啊，慘啊慘啊！我去懺悔，我去懺悔。啊，這个 not so bad 了，伊會曉踏 brake 淡薄了，伊無得較歡喜，曉踏 brake 淡薄。你外面啊無聽呀，伊戇戇做，戇戇去。有的人講毋通聽這个經，了咱較無事。但真正明，這个佛經有講啊，你看，逐逐人就欲出，他頂欲出到。就欲出咱這邊的 lecture hall，逐逐人就欲入咧跳起來。了這邊的人知講咧跳是哇阿死，所以這邊的人毋知。了這邊的人知，就欲動一下了才會使出，一動一走袂著湯。這個人啊，這邊的人毋知就動啊，動啊，攬緊啊，燒甲撲拍，撲拍本袂要緊啊，燒甲肉本熟去。所以這邊你看，知的人就湯較少，毋知的人就湯較點。你去密薩拉本是啥？你看這邊毋使講地獄的事，這邊密薩拉，過來就講 ada salah tak ada salah。Saya tak tahu ada salah. Jangan cakap banyak, saya tanya. Ada salah ke tak ada salah? Ada ke tak ada saya? Jangan cakap, saya tak tahu apa. Ada ke tak ada? Ah, saya tak tahu. Ah, tak tahu lu pergi jail 3 tahun baru lu tahu. 別人3個月，伊3個月。你講你袂曉，我教你聽聽。所以，這个人就講這个31言 Buddha 教，攏講戇戇來，佇佗落來毋知，戇戇做，了死了戇戇去，去佗落毋知，這邊戇，東戇，尾本戇。頭先咱我我說完了是頭先戇，這時伊無戇，後時伊無戇。了老人若是欲對。佮說完咯，我聽著是 guarantee 好，但是真正濟，這邊舊時戇戇來，通啊毋通戇戇做，and then 你人無戇戇去。所以，欲閃開，咱若是𠢕的人，Buddha 講啊，頭一个責任咱來出世做人啊，真正艱苦出世做人，今日咱出世做人。第二項。今日咱出世做人，咱閣有佛經通聽。按 Buddha 講欲來出世做人，就按呢艱苦。閣去千兜仔出世做人，無聽著一兜仔通聽佛經，今日欲聽。但你聽了啊，一千人聽，毋知有100人對無？若是100人對，我真正歡喜。所以你人。所以我攏毋是戇人，細漢的時拖磨，顧某囝，囝出頭，今日伊在講啊，人毋知講我佇受苦佇病，無影，我無受苦，我看汝人真正苦，我激善哦，戇戇佇按呢，莫來聽，莫來對，莫來做，啊，但有時你看無來聽無來做，受戒本咯。年頭修年尾就我有修，年頭年尾有，當不有啦。啊，這个甲了攏總是一步一步，毋是誠實的，若是誠實的，閣加3日欲受戒呢，我欲預備啦，我欲做。哎，咱毋通講受戒日我才來受戒，別个日我亂做莫，兼逐逐日會記。前下久我講，這个經我有講啊，若是人有這个四項，伊毋通錢了。這个四項咧，逐逐日我有通食，我就逐逐人有通食，逐逐日我有通穿，逐逐日我有一个厝頂蹛佇我頭殼，逐逐日我有幾針錢，幾針錢啥講欲搭肉，有時喙焦欲買酸水食，四項有了。較咩做好？60年、80年，蹛佇兜率天是4點鐘連12分鐘爾。今日有人會曉修修好好，逐逐日修咧五戒，這 Buddha 講，guarantee 天頂戒。你這老紙欲做人，抑是閣欲原則欲出世天頂？布施，你毋通想講這个布施是無要緊的物件。今日會趁來聽經，會拄著事煩惱，會我會拄著汝人是緣，這个緣人啊，拄著好的貴人佇教你，日暝點點叫你較欲做，較欲做毋通錢。這个佇倒落來是叫做拄著貴人點點。點請你講就做好就做好，這个就是對布施來，無布施無貴人，有的人愛聽經聽經聽經，去佇別條路，人講來啦來做這邊，哎，這个物件就是講伊人無福氣，人講搭毋著船，你做好做好，咱來想看。若是逐逐人啊，哦，我聽講在我要緊，愛布施，愛受戒。你會曉布施，會曉受戒，出世人天頂。特別到人佮天頂，你有了一个相具，有了一个五蘊，色受想行識，若是講白話，有一个相具，佮有一个心，會曉做好，會曉過咧戒。阿媽咩你不講媽媽，sorry 啊，袂使去行啊，厝內攏講毋通去行啊，啊出事有布施哈，阿媽我有布施啊，我寫你名啫喎，啊好，做布施有會曉吞忍性地，戒無偷提，出事來，王子王孫無定著，and 有了上具，Buddha 講本是無𠢕滾，按怎無𠢕滾？今日我有了上具，我今日來出世有了上具，我有目睭，我目睭看著查某，我頭看較明淡薄，了食，哇，好食，我欲食較濟，鼻空味，芳，若是臭的，屁屁爛，若是看著這去食無屁，氣死垃圾，貪嗔癡入了。他那這貪嗔癡若是起了，垃圾入了，垃圾入了，蹛佇天頂無在了，搖了，樹頭嗰啲搖了。所以 Buddha 講，蹛佇天頂啊，穩呢？無穩，啥物事無穩？因為你目睭愛看媠媠的物件，看著媠的物件，貪起了，愛了，愛了。伊有這个形愛了，行動出了。Miss, can I know your name? Where do you stay? Can I go and visit you? 愛行動出了，若是看著無媠，你太過鬼，呸呸嘛，嗔起了。所以這个貪嗔癡起佇佗落，因為咱有目睭，因為咱有耳仔。若是一个查某講，darling 哦，喲，若是講死鬼，如果你困啊，8點了，砰，跤踢落去，一个死鬼呢？是啊，我義你啊，逐個叫我死鬼。一個叫你 darling，你真正好啦，你去逐人講，伊真正好的人哦，伊真好的人，實在是太人幫佢，你唔講伊好，別講是叫你 darling。是啊，得了，所以貪嗔痴起佇佗落目睭，是啊，鼻空，就是放屁，食死豬無念，食死雞無念動，臭死啊！咱若是知講是衰人，放屁袂曉走。你若講按呢，伊歡喜咩？伊無歡喜，所以放掉好，你做按呢，我把你做咯。所以天頂本是有，來你目睭你鼻孔你喙貪嗔痴入來佇這邊，他若做人本是像，若是聽經了，會曉坐禪了，會曉觀了，看著媠，知講媠，按怎媠不是我某較媠啊？知了聽著，啊你叫我鬼，yes，我講鬼，yes，what do you want？知，毋通阿鬼，你不是阿鬼阿娘喂，啊，做拖入去，你的心肝阮對去，這個就是毋對咯。所以貪嗔痴入，後頭你會曉布施，你會曉修戒，你出世做尪公，抑是做人好額人，你無蝦米事這貪嗔痴，因為你無割這個我見。嘛，你人若是今日貪嗔痴，你人若是會曉布施，會曉修戒，會曉過這個我見，我我我我毋愛，我欲割這個我，就這是我的啦，特別你欲用你提，啊，這就就就的，我的學煮學煮啦，你食看啦，做你食，let go，let go，賣這個我我，欲趁一個羅漢是啥物？欲割這個我，你看著 rising falling rising falling，你無上古本身無予你看，無這個上古，佮他看著 rising falling rising falling，and 這個 rising falling 是佇震動，震動，這震動是啥物？風質，你看著風火水土，他就慢慢你看熱，哎呀行行，上古無，特別你看著行，你看著火質，and then 他你看著啥物？哎呀我。這個叮叮叮，按呢咧 breathing 辛苦了，一定，哎呀叮叮，啥物是定啊？土質，所以你看著風火水土，然後咧就是看著無我，然後咧無我，你到額的時正正100%的無我，看著明明，你趁著一個羅漢。你舊時啊，幾百千世的這個惡猶未息的啊，噗無去了。啥物事？舊時的這個惡掉佇咧 subconscious mind 啊，無當然我叫啥物潛意識，毋知我袂曉叫 subconscious 啊，潛意識了，潛意識的 mind 無了。啊，你啥物事？舊時佇做惡，啥物事人做惡？啥物事伊感覺還毒藥，予人食，伊愛，我袂伊個解火的，改了對我，我愛伊個解火。了，啥物事我拍我的阿媽，因為阿爸死了，解火落甲伊莫分予我，我這尾鐳伊莫予我，我愛。攏總刣人，拍拍請物，我愛愈鐳，我欲我欲鐳，我欲鐳，我欲拍請你。所以攏總的惡是對這個我。所以今日你坐禪啥，頭仔我講的，你看著無我，就是講你破了這個啥，這個我見，就破了這個我見。舊時做的惡猶未息，攏總無了，未落死的苦的所在。所以你看，別日我希望講，你人這個 building 起了，你人學坐禪，坐禪佮趁這個我見破的講。哎，這邊你人逐個來修戒，真正無啥物教業進步。我看我的位我用，你看我結冰，我結紙，我下花，我下這個這個我的我的我的，來體覺這個我，你閣這個我我我，慘！按怎去彼個我的位？30年我佇修戒，這個所在逐個是我的，你問人看，你毋是你看物這按怎看是我的無？若是𠢕啊！這過彼個人袂曉應啊！按怎會落啊？再受戒了，我舉這个狗伊去落厝好無？這个保伊落啊！啊，我舉起來有按怎啊？Sorry 啊，毋是啊，你毋通去予我啊！如果你下落去，我想無人我下。做按呢一寡事按呢做予伊看聽。所以汝人若是受戒，這个我掛彼個，了啊未食飯點聲坐佇桌頂啊？因為我欲坐這邊，你毋通坐到我，我袂予你人坐到我，啥物我好我，伊較好的朋友我欲坐到我，但我有進步無進步？這个我莫講濟濟，汝人想看，這直直做直直進步，汝人來有進步，我恭喜汝人啊！落會按怎？你看，你看，若是誠去別這些人啊，一直直直去，一直直無啥物講話。And then 你看，伊直直鬥跤手人，若是新的人來，你毋捌受戒啊？哈！你有位了無？無，我找位予你。伊鬥跤手人，啥物事伊鬥跤手人？伊無這個我，伊看人有，I must help others。佛你看，伊無我，汝人看咧一千經我我講，伊看伊囝，伊無講我的囝，伊講你王王個王，我的某呢無查某，甲𪜶較無路才，我教阮做一個少年某，我的少年某真正歹啊！伊袂路才佮查某干，我是去食人按怎做？你的囝會予我袂？提，你查某予我袂？提，提了，伊舉彼个山頂術，兩个囡仔，汝人會記得一千經五點，不要人聽看，and 伊毋敢去救，因為毋是我的了，毋是我，毋是我。後頭伊看著伊流目油，流目油，所以這个你看，伊人無我，布施無我，所以汝人來會做按呢，我恭喜汝人，按按呢是進步，按呢是天頂，毋是講我年頭一有，年尾有，30年有，一年兩到30年69。一个人啊，逐逐日受八戒，5月日爾，你30年無了。And 你咧受八戒五月日，伊無講話無啥物，伊五月日會受八戒啊，較贏過你2000年受八戒，無進步。所以啊，我若是有得失著汝人，我請汝人原諒。今日我本是欲活70歲的人，我是希望汝人，毋通講我去天頂了，汝人攏假啦，我我愛汝人。拄著天頂是，欸，按怎你欲來這邊啊？欸，是安怎欲來這邊啊？真正老熱，這个是叫做結緣，結好緣。我莫講我一人好，了我愛汝人好。What is the time 我無時間啊？What is the time 我我若是無時間，我會拉只甲會起到四點鐘的，我32點哇，國家。2:15啊，10 minutes 啊，你按怎殺地獄啊？地獄未殺啦，地獄殺落去毋通啦。特別講淡薄淡薄，所以今日我欲講，真正濟人無相信地獄呀。特別佛的點聲有，真正濟人無相信，佛用神通力看，咱壓落去看，佛開無間地獄予人看，and 伊人看著啊。魔鬼藏起來，and 佛去了世間有一个和尚，伊佇教伊的沙彌和尚囝，了這和尚囝過來講，萬地萬地，人講地獄火厲害，地獄火厲害，你會做予我，你你會予我人看袂？了，這个這个和尚講好，汝人若是愛看地獄火啊，按怎樣？汝人揣。拄好昨暝落雨，樹叢倒真正濟，所以叫這和尚囝，汝人抾這柴澹澹的，塔一噸，就塔一噸了啊，好了，講好就好勢了未？柴大大箍，昨暝倒，另外冷個了閣有，所以這个和尚坐禪入禪啊，入禪啊咧用的手，噗，一粒火金星的火，and then 伊沉落佇這个柴。這擺隨沉啊，人講啲爆炸咧山崩咧咧，大家麥本無按呢厲害，呼，甲了變做火炭，淡淡的茶粉變火炭，這個就是伊人說予看。咱 Buddha 講的話啥物啊？伊講啊，蹛佇地獄的火啥物啊？你知無世間的火一粒肉櫥肉櫥囝，伊叫 pebble，啥無彼個叫做漿卵的肉櫥囝，你提了去沉落火，火都下大大，你看彼粒肉櫥，偌久無定到規日，直直燒燒甲肉櫥到下晡，早起燒到下晡，肉櫥這個肉櫥散去化去，就講變粉去。但你地獄火按怎樣？Buddha 講，a rock，a solid rock，一粒大粒石，偌大粒，像佮一個 pagoda，pagoda 是塔，像個 pagoda 的塔，按呢大粒的石，沉入去地獄火，這邊是啊揼，in a snap of a finger 變做灰灰，打賭啊變做灰灰。咱呢地獄火啊，阿莫話講 few million degree centigrade，真正熊。所以地獄火是真正有影的。有的人坐禪，坐甲真正恬了，伊人會聽著一個有的 certain place 叫做 Raurava hell，遐邊的人講真正大聲，按這這現法，有時會聽著，伊講按怎我聽著聲。佮三百萬魔鬼會唱，then 伊人 explain，這個是你你莫恬三擺地獄人佇講，你聽著，個了。這個就是你看地獄會真正苦。他若真正濟無人相信，無影，莫去相信，莫去聽無影無食。他若我講聽，這正正一本冊是一個阿摩老君，伊是專科學，cardiac specialist 來，伊名 Maurice Rawlings。伊是 professor of Tennessee College Medical College，伊這個老君，伊一日恬無恬，一個 postman 來運批，那這個 postman 到甲伊厝就舉這個批予落去呢，伊就 heart attack，倒落去無老君的面前，老君就看，哎呀，mad stop，heart stop，伊係 respiration。respiration 就人話毋知講，按怎隨時喐自己定要可以喘氣到頂，然後用 mouth to mouth 喙甲喙啲可以可以喘氣起來。做甲半萬個久呢，彼個人有較淺淡薄，較淺淡薄，彼個人講啥物？毋通停啊！毋通停啊！毋通停啊！叫了老君隨時定啊！毋通停，毋通停。你較頂萬個久，伊會發閣無，閣定個，直直定，尾來兩道伊講。Don't stop, don't stop, don't stop。你較頂第三道伊車好起來，哎呀，doctor，啥物事我叫你 don't stop，你知無？你停定時，我去佇這個所在，直直轉，直直轉。你你定時，我直直走，直直走。較頂你閣停，你閣直直去，直直去。地獄火看著，你講啊，我看著人，上古是人，頭殼是羊，這個阿摩羅君來。and 伊寫一本冊，啊無這個按怎樣？這 patient 啊死啊未死，伊人去看著這這物件。過一個先生 teacher of a Sunday school，伊本是寫看，哎呀，I saw animal head, human body，頭殼是禽獸，上古是人。And then 我本身有一個人，恬無恬來共我講。Bhante Bhante，我阿嬤是 Christian，我人甲了無相信 Christian，但是我阿嬤欲死兩三日，伊恬恬講予我人聽。I don't know this 2, 3 days，我恬恬看著人頭殼是牛，啥物物件來？你人知我想啊？人講牛頭馬面來啊，特別伊人 Christian 講，誠足去天頂，這個毋使講濟濟啊，但講濟濟傷著人，哦。無無穩，無穩，所以咱來看，特別聽啊，別人無愛聽這個地獄啊，按怎樣聽了魔鬼唱啊驚，因為伊人攏無做好，因為人講啊， guilty conscience，你如講伊做啦啥，無爽，伊坐袂定。所以若是無做，伊愛聽，聽了伊才會曉。所以若是關係佇做，伊無相信，伊莫聽，伊講毋通聽較好，無影無食。了，咱來看，Buddha 講啊，dugati，dugati 是苦，sugati 是快樂。And then 這個第這個地獄是第一個，and 這個地獄啊，真正是八個大地獄，八個大地獄，特別這個大地獄啊，伊有東南西北有門，了閣一个冊有講，毋是東南西北有門啊，下底不有門，頂面不有門，邊仔不有門，甲了不有門，and 人頂面是鐵，下底鐵，塗跤鐵，四面甲了鐵，and 火，彼个鐵板火落來，頂面的鐵板火落來，下底鐵板火起去，正手邊的火去佇倒手邊，倒手邊去佇正手邊，內面出世佇火的所在甲了。and 這个火無人會去堪水，予伊講得一半之後我氣喘淡薄無。and 衫袂洗，滾袂爛，衫袂爛，滾袂爛，會臭火焦，特別袂爛。and 你蝦米事？Buddha 講，because the karma is such，未死就是未死。我捌看一個 accident，motorcar accident，一頂摩托卡撞一個車頭的 lorry，五個人，四個人 instantaneous death 先當場死，一個人壓咧就淡薄爾。你看了摩托卡，你敢講 guarantee 五五個人死的？特別蝦米事？這個人噴出來，蝦米事噴出來，出去做起來，因果拖伊出來，因果袂予你走的。所以你看，後頭伊坐佇內面，四個人死當場，伊噴出來，這個是叫做啥物？這個人愛得這個這個惡的行，惡的果今日說，伊無做，哦無當做伊插喙淡薄，所以伊有苦壓咧都淡薄。伊無生命死，所以佇這邊你看，攏總 Buddha 講，出水去佗落佗落，出水拍算的，你欲去出世佗落是因果拍算予你，毋是尪公捒你去。若是有影尪公捒我去，尪公本是無法度的。所以我到這邊為止，後個禮拜我才紲落這個地獄，我才講一一个一个地獄，佇佗落按怎的人去出世佇這個地獄，按呢人受蝦米苦，簡直是叫做介紹這個31緣地獄，所以來這邊咱啊來回向好無？啊，啊，對我念，idam me ñātinam hotu, sukhita hontu ñātayo. Idam me ñātinam hotu, sukhita hontu ñātayo. Idam me ñātinam hotu, sukhita hontu ñātayo. Ettavata ca amhehi, sambhatam puñña sampadam. Sabbe deva, sabbe satta, sabbe bhutta, anumodantu, sabba sampatti siddhiya. Idam me ñātinam hotu. No. 啊，我 sorry 我袂我念了啊，不要緊。Bhavatu sabba mangalam rakkhantu sabba devata sabba buddhanubhavena sada soti bhavantu te. Bhavatu sabba mangalam rakkhantu sabba devata sabba dhammanubhavena sada soti bhavantu te. Bhavatu sabba mangalam rakkhantu sabba devata sabba dhamma sanghanubhavena sada soti bhavantu te. 攏總平安啊！後個禮拜我才紲落。